วัสดีค่ะ สวัสดีค่ะ สวัสดีค่ะ มื้อนี้เสาร์วันอาทิตย์เนาะ มาค่ะ มากินส้มตำนำกัน อันนี้เป็นฝีมือน้องแตนค่ะ ตำป่า อยากกินหยังก็ใส่ มาพี่น้องจวด ๆ มาเด้อ มาเด้อ ปิ่นทางใหม่ หรือทางนั้นโอเคแล้ว โอเคแล้วเด้เนาะ ถูกทางแล้ว โอเคก็ได้ ปาด หอยเชอรี่ หัวใหญ่ค่ะพี่น้อง เอิ้นหัวหรือเอิ้นโต เอิ้นหยังก็เอิ้น เอิ้นหยังก็ได้ นี่แนวหมัก เราต้องเอาผักออกไปทางพุ้นบ่ มันสิบ่ ลองหันใหม่ดู เมื่อกี้พี่หันถ่ายรูปซื่อๆ พี่ลืมหันกลับ แต่ก็เหมือนมันจะโอเคนะ มันบ่ ก็แบบ เห็นตำบักหุ่งไหม ก็ดีดใส่ตามัน แซ่บสมคิดอยากเลย เอา เขาก็ไม่ได้บอกหอยมั้ง มีหอยแล้ว อาวุธ บ่เห็นมันเนาะ นั่งยากบ่น่ะ หึ นั่งยากบ่ บ่ หอยจูบแม่ไข่พี่น้อง แม่ไข่ นัวแตน แซ่บ หนูก็บ่ได้อัน ไข่มันขึ้นมา อ่ะ ได้แล้ว ได้แล้ว น่าถูกใจแล้วบัดเนี่ย ข้าวปุ้นกาฬสินธุ์บ่ มาจากกาฬสินธุ์บ่ ร้านลาว บ่ได้ถามเพิ่นแม่มาตั้งแต่ไส จักโมงตอนนี้ กินตำบักหุ่งแต่เดิกเลยพี่น้อง ว่ามันคิดอำลำอำลำเมื่อคืนบ่ คิดว่าอยากกินตำบักหุ่ง ผักกาดหิน มันยังกินกับตำบักหุ่งอยู่บ่วะ บ้านเฮากินกับตำบักหุ่งอยู่บ่ กิน อันนี้บ่แม่นผักกาดหิน แล้วเบิ่งใบว่ามันผักกาดหิน บ่ว่าสิเอาอยู่ผักกาดหิน บ่ได้เอา เดี๋ยวเบิ่งซื่อ เคยไปดำนาบ่แตนน่ะ หึ เคยไปดำนาบ่ เคยเนาะ ไป นั่นแหละ นั่งคันแทแล้วก็ตำบักหุ่ง กินเลย หลายคนแซ่บคัก มะเขืองามๆ อยู่บ้านเฮาบ่ค่อยปลูกเลยอยู่บ้าน บักหล้าเลย ในบ้าน เส้นไม่กลมๆ โอ้ย ก้ามกะปูแม่ ผักหลายจนเลือกกินบ่ถืก หลายผักหลายอย่าง ยำขากะปู ยำขากะปูแล้วมัน เอากินในขากะปูก็ได้ บอกเลยนะ เมื่อวานกลับมา 2 มื้อแล้วกลับมานอนเมื่อย ง่วง เมื่อยแล้วง่วงเพลีย กินยา ยาหยัง เอานางบ่ได้เอาอันนั้นใส่บ่ บ่ได้เอานี่ใส่บ่ เอาหัวอีก ใส่หน่อยหนึ่ง ผักกระเฉด พี่น้อง ผักกระเฉดมีแต่หน่วยใหญ่ๆ แต่หน่วยใหญ่ๆ ตำบักหุ่งเนี่ยบ่ได้กินสักอาทิตย์หนึ่งเนี่ยก็คือโดนโดน มีความรู้สึกคือว่าบ่ได้กินโดนแล้ว แนวอื่นบ่ได้กินโดนๆ มันก็บ่เป็นหยังเด้ หนูกินทุกมื้อก็ได้ กำอันนั้น สิบอกว่ากำให้แน่ ไปส่วนเดบุ๋มเนาะ วันเกิดไอ้ป่า มาเห็นเฟซตอนดึกแล้ว ตอนเที่ยงน้องเอิ้นใส่อยู่เด้ เอื้อยบ่เห็นเด้ ว่าวันเกิด ถ้ามันเห็นก็สิได้อวยพรให้มัน เมื่อวานวันที่ 10 บ่ 11 10 ลืมมื้อลืมเวน แม่นบ่ มื้อนี้ 11 อ๋อ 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 แม่น วันรัฐธรรมนูญเมื่อวาน คือได้กินมื้อเดียว จานน้อย มาสามสี่คนบ่ได้ตั๊วนี่ จานใหญ่อย่างเดียวแหละ จานใหญ่อย่างเดียว มันแซ่บอยู่ แซ่บที่เต็มจอย สงสัยเพิ่นเอามาหลายมื้อแล้ว ก็ต้องย้านว่ามีดินเลย โอ้ย บ่มีดิน มันคายออกเบิดแล้ว หนูย้านมันบ่สุก ว่าน้ำบ่ท่วม มันก็ นัวดี กำลังดีพี่ว่า รสเข้มข้นดี มันต้มโดนโพดเด้นี่พี่ จริง ต้มไข่ แป๊บเดียวเนี่ย เออ ไข่มันบ่ขึ้นมานำเนี่ย ต้มโดนโพด อ้าว มันสิยาวหลายเลย สิแทงตาเจ้าของเลย ช่วงนี้บ่ได้แชร์คลิปเข้าเฟซบุ๊ก น้องว่าพี่คือบ่เฮ็ด พี่เซาเฮ็ดแล้วบ่ น้องบ่เห็นเนี่ย แฟนคลับบ่เห็นนะ อันหนึ่งถามเมื่อวาน พี่เฟืองเซาเฮ็ดคลิปแล้วบ่ บ่เห็นคลิปพี่ ลองลงแบบบ่แชร์เบิ่ง กินแต่ดอกอี ผักกินแต่ดอก เส้นข้าวปุ้นหาย หอยตอนนี้ไหม ไอ้ข้างนอกโตมันคือสิอ้วนคักวะ มันสิตกนะ ไป ได้เวลาแล้ว เวลาครบแล้ว เดี๋ยวให้น้องแตนลาท่านผู้ชมค่ะ ลาวางเนี่ย พี่พวงลาโลด คือว่าแตนลาเป็นตาฮัก สำหรับมื้อนี้ก็สิลาท่านผู้ชมไปแล้วนะคะ ขอบคุณทุกคนที่เข้ามากดไลค์ กดแชร์ กดติดตาม ขอบคุณหลายๆ ค่ะ สวัสดีค่ะ บ๊ายบาย